రామకుప్పంలో దళితులపై అక్రమంగా కేసులు పెట్టిన రామకుప్పం పోలీసు వారిపై చట్టపరమైన చర్యలు తీసుకోవాలని మరియు ఆడబిడ్డలను కులం పేరుతో దూషించిన రామకుప్పం ఎస్ఐను సస్పెండ్ చేయాలని అన్ని కుల సంఘాలు ఏకమై కుప్పం ఆర్డీఓ కార్యాలయం వద్ద ధర్నా చేపట్టారు. ఆర్డీఓ కార్యాలయం ఇన్ఛార్జికి వినతిపత్రం సమర్పించారు. కుప్పంలో ఉన్న అంబేద్కర్ విగ్రహం వద్ద సాయంత్రం 5 గంటల వరకు శాంతియుతంగా నిరసన తెలిపారు. ఆడబిడ్డకు న్యాయం జరిగేంత వరకు కూడా ఇదే రీతిలో పోరాటాలు జరుగుతాయని హెచ్చరించారు. తూట్లు పడుతున్నటువంటి రామకుప్పం ఎస్ఐని వెంటనే దళిత ఆడబిడ్డపై అక్రమంగా కేసు పెట్టిన ఎస్ఐని వెంటనే దళిత ఆడబిడ్డపై అక్రమంగా కేసు పెట్టిన ఎస్ఐని వెంటనే అహంకారపు ధోరణి ప్రవర్తించినటువంటి రామకుప్పం ఎస్ఐ ఉమామహేశ్వర రెడ్డిని వెంటనే రామకుప్పం ఎస్ఐ రామకుప్పం ఎస్ఐ రామకుప్పం ఎస్ఐ రామకుప్పం ఎస్ఐ ఆవేదన ఉంటుంది సార్, మాకే బాధ ఉంటుంది సార్. పసి బిడ్డ వాళ్ళ భర్త చనిపోయినాడు సార్. భర్త చనిపోయాడు, నా బాధ ఉంటుంది, నా కడుపులో బాధ ఉంటుంది. 13 మందిపై అక్రమంగా కేసులు పెట్టినారు. 13 మందిపై అక్రమంగా దళిత ఆడబిడ్డపై అక్రమంగా కేసులు పెట్టినటువంటి రామకుప్పం ఎస్ఐ ఉమామహేశ్వర రెడ్డిని వెంటనే, అహంకారాన్ని ప్రదర్శించినటువంటి రామకుప్పం ఎస్ఐని వెంటనే రామకుప్పం ఎస్ఐ రామకుప్పం ఎస్ఐ రామకుప్పం ఎస్ఐ దళితులను కులం పేరుతో దూషించినటువంటి రామకుప్పం ఎస్ఐని వెంటనే, దళితులను కులం పేరుతో దూషించినటువంటి రామకుప్పం ఎస్ఐని వెంటనే దళిత ఆడబిడ్డపై అక్రమంగా కేసు పెట్టిన ఎస్ఐని వెంటనే, దళిత ఆడబిడ్డపై అక్రమంగా కేసు పెట్టిన ఎస్ఐని వెంటనే అహంకారపు ధోరణి ప్రవర్తించినటువంటి రామకుప్పం ఎస్ఐ ఉమామహేశ్వర రెడ్డిని వెంటనే రామకుప్పం ఎస్ఐ రామకుప్పం ఎస్ఐ రామకుప్పం ఎస్ఐ రామకుప్పం ఎస్ఐ దమ్ము కుల సంఘాలు ఉన్నది. మా బడుగు బలహీన వర్గాల కోసం నిరంతరం పోరాటం చేస్తున్న సంఘాలు మేము. మా పిల్లల పైన బెదిరింపులు పాల్పడతావా నువ్వు? వచ్చినప్పటి నుండి రామకుప్పంలో నువ్వు పెట్టినటువంటి కేసులు ఎవరిపైన బనాయించావు? ఒక దళితుల మీద ఎందుకు? నీ కుల అహంకారమా? నీ రెడ్డి అహంకారమా? ఉమామహేశ్వర రెడ్డి ఖబర్దార్, నిన్ను వదలం. నీ పైన హైకోర్టులో జడ్సా శ్రావణ్ కుమార్ గారు హైకోర్టులో రిట్ చేస్తున్నారు. రాబో దినాల్లో కలెక్టర్ ఆఫీసు ముందు నిరసన తెలియజేస్తాం, ఎస్పీ గారికి ఇస్తాం, సీఎం పేజీకి పంపిస్తాం. మిమ్మల్ని తప్పకుండా మిమ్మల్ని వదిలే క్వశ్చన్ లేదు. ఆడబిడ్డ నిరుపేద, ఆవిడికి మాట్లాడే స్థితి లేనటువంటి బిడ్డ పైన నువ్వు అన్యాయం చేయడమా? వారి కుటుంబాన్ని కేసులు కట్టడమా? వాళ్ళని తప్పుడుగా మాట్లాడడమా? ఈ తక్కువ జాతి కులస్తులు ఇంతేలే, నోరు మూసుకొని పోతావా లేదా అని ఆ పాపని మీరు దారుణంగా మాట్లాడతారా? మీ అధికారులకు తెలియపరిచారా ఈ విషయాన్ని? ఎందుకు తెలియపరచలేదు? ఈరోజు వారికి కూడా చెడ్డ మాటలు, వారికి కూడా చెడ్డ అభిప్రాయాలు. ఎవరైనా వస్తే బెదిరింపులా మీది. ఈ రామకుప్పం ఉమామహేశ్వర ఎస్ఐని వెంటనే సస్పెండ్ చేయాలి, ఉద్యోగం నుండి తొలగించాలి. ఈయన రామకుప్పానికి పనికి రానటువంటి వ్యక్తి. ఈ పనికి రానటువంటి వ్యక్తి ఈ జిల్లాలోనే పెట్టకూడదు. డీసీపీ గారు వెంటనే ఇతని పైన చర్యలు తీసుకోండి. కలెక్టర్ గారు, ఈ బిడ్డకు మేము కలెక్టర్ గారిని సవినయంగా వేడుకుంటున్నాం, ఈ బిడ్డకు న్యాయం చేయండి. తన బిడ్డ చిన్న వయసులోనే తన భర్తను పోగొట్టుకున్నది. ఈ బిడ్డ ఎలా బతకాలి? వాళ్ళ భర్త ఆటో నడుపుతూ ఆ యొక్క కూలీ పనులతో వచ్చే డబ్బులతో జీవనం చేసుకుంటూ ఉంది. ఈరోజు ఆ బిడ్డ ఏ విధంగా బతకాలి? తనకు చిన్న బిడ్డ, 2 సంవత్సరాల బిడ్డ, ఆ బిడ్డ ఎలా బ్రతకాలి? కలెక్టర్ గారు కంపల్సరీగా ఆవిడకు ప్రభుత్వం ఇంకా వచ్చే ప్రతి ఒక్క వాటిని కూడా ఆవిడకి సక్రమంగా మీరు అందించాలి. ఈ ఆంధ్రప్రదేశ్ ముఖ్యమంత్రి గారు కూడా విన్నమించుకుంటున్నాం. పోలీసులో కొంతమంది అందరూ చాలా మంచివారు, కానీ కొంతమంది దుర్మార్గులు ఉన్నారు. కొంతమంది ఇక్కడ ఉన్నటువంటి ఈ కుప్పం కాన్స్టిట్యూషన్ లో ఉన్నటువంటి ఈ ఉమా మహేశ్వర్ రెడ్డి
కుల అహంకారమైనటువంటి వ్యక్తి. ఈయన పైన చర్యలు తీసుకోండి. మీరు ఎంక్వైరీ చేయండి. రామకుప్పంకు వచ్చినప్పుడు నుండి ఎంతమంది ఎస్సీ దళితులపైన కేసు పెట్టారో ఒకసారి ఆలోచించండి. ఎవరైనా ప్రశ్నిస్తామంటే